밤에스루이 채널에 브레이더면 아름의 민글라 마크냐 밤에스루이 채널에 가니 브레이더디에 드와야 디디카텐 세비다 마가로 사이드 메이아오예 모아오미비엔로 엄니야리 세이웬사보의 셀렌리에 아빠이네고 텐세비다 마베 펴바리크냐 채널화로 텐세두 고소베 펴바리 니누로마 메이바가요 페이바가바 따제웬트와 아엔차솔로 아쇼예비아지야베마시게 တဝန်ွယ်နဝန်ွယ်အမျိုးတွေသာရှိနေတယ်။တဝန်မှာလဲဘဲဆွေမျိုးမှာကုပန့်ပေါ်မရပဲ။ကိုရှိမှာကိုစားရတဲ့ဘဝနဲ့သာနေထိုင်ခဲ့ရတယ်။သူတို့မိခင်ဒေါ်သေးညာဟာပေတိကိုမွေးပြီးရွေးတနစ်ခတ်အကြမှာမမကြံဖြစ်ခဲ့တယ်။အဲ့ဒီအချိန်ဟာဖခင်ဖြစ်သူဦးစံကဲမှာမိုးခေါင်ရွေးအဲ့ဒီနှစ်တွင်စပါးများလုံလောက်အောင်မရခဲ့တာကြောင့်နှွေဘက်မှာတခြားတဲ့နေကိုသွားကလွှတ်အငါးတိုက်နေရတယ်။ တော်သေးညာမှာခင်မုန်းတယ်မရှိခဲ့အိမ်မှာမကြမ်းမမှာဖြစ်ပေမဲ့ငွေချင်းညာပြက်လက်နေရကြောင်းဆရာမခေါ်နိုင်ခဲ့ပြီလူပြောသူပြောစိတ်မိတဲ့အမျိုးမျိုးနဲ့သာကောင်းတယ်ဆိုတိုင်းကူတာခဲ့ရတယ်တော်မဲရောဂါမှာမသက်သာရက်ကြတိုင်းဝေနာတိုးပြီးတော့အချင်းနေဆိုးလာတော့လေတဲ့တကယ်စေဝါကောင်းကောင်းဓာတ်စာကောင်းတို့ဟာတော်သေးညာကိုတနာညာတာခြင်းမရှိတကယ်သူအနာပင်မသိခဲ့ အဖေပြန်လာရင်ပေးပါမယ်။ကျုပ်တို့အမေကိုပြအောင်လိုက်ကူပေးပါလို့နှင်းနှုတ်ကိုယ်တိုင်ဆေးစရာများထံကိုအောက်ကျခံခဲ့ပေမဲ့လေဆေးဖော်ပြီးကုန်နေလို့ဆေးမရှိဘူးကလေးမရဲ့လို့တော်သလိုလှည့်ပဲ့ပြောလိုက်တယ်။အဲ့လိုနဲ့ဒေါ်သေးညာမှာလောကကြီးရဲ့ဆင်းရဲမှုအဖော်များနဲ့ခွဲကမရဏသေမင်းရဲ့ရက်ဆက်စွာခေါ်ဆောင်ခြင်းနောက်ကိုကောက်ကောက်ပါလိုက်သွားရတော့တယ်။အဲ့ဒီကိစ္စကိုဦးစံကဲထံကို
Weche miyaza bayo melage. Tase kujela uda pala nangere. Tuba mele tuwa tu zani alango kanga momo tu da jochen share. Ane siya geta miya ategili la bazi rolo kanso tu zani dego. Nansom piuzu chenchen piuzu lai share. Edi ngwe galene do de nyaya alango hiyao peswa pounan da jokere. Le bao kandu ma duro yuarega payaraga ujozo abim chile re. Hey, now, ma, usanke, ma, ashwe, ma, ya, lulama, ma, ya, jadi, re, pulu, de, gwe, tadami, nga, yo, gale, ma, go, de, out, out, hang, ah, pong, la, ya, re, le, ya, gale, go, pian, yu, na, bo, try, lo, go, bo, bida, lo, de, we, go, cho, za, bida, su, ke, re, a, tong, swe, go, cho, chan, na, de, ma, cho, chan, ke, re, to, me, na, ne, ka, cha, ma, de, re, ma, we, de, ya, jo, bo, bida, be, re, pia, de, ga, ji, chan, go, le, yu, bo, twa, re, to, me, mu, da, ma, so, Kudu bwamya re. Say tam yem ye, say bidi mabya say ni re, payaraka ujo zo ha. Lego apang kandi maho. Apang waga chenda apche de lo. Yen chate da maari ne, amaino shi da liro re. Usa ge ha, makana miyana apche la re. Sayayong o dwa biro, dayamu shi zi yen, atana khali re. Yome ha, amugo, yeshi lam ya, apa diya se li re. Payaraka ji ma, တကယ်ဝတ်လုံးထိုက်တန်းကိုငှားပြီးတော့ထုချင်နိုင်တယ်။ဥစံကဲမှာလှိမျောလေချင်းလိုက်ဆိုတကယ်သူရှိတဲ့လေကလေးများကိုတခြားသူတူထံကိုနောက်ထပ်ပေါင်းပြီးတော့အောက်တန်းရှိတဲ့ကလေးနဲ့ထုချင်နိုင်ရှာတယ်။တဖြည်းဖြည်းနဲ့ယုံစည်များစားသဖြင့်လေလုံပါပါကရှိတဲ့လေကလေးစေအေကကိုယ်ကြီးကားတွေကနေတဝဲလောက်ပြောရရှာပြန်နေ။ဖခင်တားတွေကကြီးကဒီစီဥစ္စာများစွာကြွားသူဖြစ်တာကြောင့် ဥဆန်ကဲကဲသူတလူစားစားနေအာကျန်တန်သူမဟုတ်ဘဲဥဆန်ကဲမှာအာမတန်တဲ့အတိုင်းမန်လျှော့ရတယ်မန်မလျှော့ရင်လည်းနောက်ကျန်တဲ့လေကလေးငါးဧကပင်ဖြူကပြောင်းဖို့ရှိတော့တယ်ဖခင်တကားကြီးဟာအမှုကိုငွေလုံးကျေလုံးနဲ့ဖိပြီးတော့စကားပြောတယ်တရားကိုစောင့်တဲ့နတ်တို့ဟာငွေနဲ့ဖြည့်ရသွားလေကြတယ်ဥဆန်ကဲဟာဖခင်တကားတဲ့ဆိုတဲ့ကြားရဲ့အန္တရာယ်ကြောင့် တရားဥပဒေတဲ့ဆိုတဲ့အရှင်မင်းကြီးကိုကိုယ်ွယ်မိကမှရှင်ကြီးကြားထက်ဆိုဖြစ်နေတဲ့ကြုံတွေ့ကဖို့မရပဲနဲ့ဓမ္မဆုံးခဲ့ရလေတဲ့ငွေများရတရားနိုင်တယ်မဟုတ်လားဖခင်တကားကြီးမှတရားနိုင်သဖြင့်တဟားဟားပြောနိုင်တယ်ဥဆန်ကဲမှတရားရှုံးသဖြင့်တဖဖဖြစ်ကကောင်းမဖို့နိုင်အောင်ရှိတော့တယ်ပေသေးမတူနှင်းဦးတို့ကလည်းငဲကြသေးတယ်နှင်းဦးကလည်းထမင်းချက်နွားသာချက်ကျွေးပေါ်သာရသေးတယ်အရွယ်မရော
เลกเลียเลยเตียพี่วิง่ายกะลอดาเจนอเดเลง่ายกะลอกะยาเลยสบ้าฮาเลตรุไอหนองเยวนซากูตะเวมะพูโลอุซังเกมาลูบอมะเวนายนอเบตัวเมตาตะมีเลียกูมะงายอจุยบัวตวนเนียเนญามอาจูซาบิรอลุลุชาเลยโมเรมาเลกเลียชิดละกูปี้อองลุยาเลนุยบะมาทวาตายาเลตัวเมเล စာအုပ်ကမငယ်ရာကြောင့်လျှောက်ရင်းနဲ့ကအရှာခဲရသလောက်အကုန်လွယ်ခဲ့တယ်။အပင်ပန်းခံသလောက်ပလန်းပေါင်းနဲ့ဖားကောက်သလိုရှိခဲ့ရတယ်။သူဖြင့်နှင်းနှုမအရွယ်ရောက်ပြီးအပြိုပေါက်ကနေစံတော်ဘုရားကူပြောင်းလာခဲ့တယ်။စစ်တမ်းကြောင့်အဝတ်ရှာအစားရှာသဖြင့်ဦးစံကဲမှာတာသမီတစုနဲ့ပို့ပြီးတော့နှစ်ခဲ့တယ်။အဲ့ဒီအချိန်ဟာဂျပန်တွေတက်ပြတ်ပြီးမဟာမိတ်တိုင်များတက်လာပြီးတဲ့နောက်တနစ်
เจ้าเดินมาไม่ยาวเลยเปล่าเลยเดี๋ยวอุ้งเสียงแกขมยาวตาจีงาขอขันเลยเดี๋ยวแกก็ไปเลยด้วยขมยาวเพิ่มบุลาลูเดี๋ยวอุ้งเสียงแกฮะเอ้ออาเต็งอ่ะเนี่ยลองยูยูเนี่ยเสียงยูยูเนี่ยยูดีอ่ะไม่ยาวนานเดี๋ยวลูกเชิดตัวเลยเดี๋ยวเฮ้ตาอี้อ่ะไม่เป็นอะไรงาวลาบอยนี่อะไรแกก็ไปเลยด้วยอ่ะงาวพามุชิลพามาเลยรู้มาตีว่าเอาไปอ่ะเจ้าดอตาจีอ่ะขมยาวตัวก็จีอ่ะไม่ขายลูกตาลากี้อ่ะ โหจ้าขมยาตีอ่ะมาบ้าเอาเบี้ยเนี่ยนะตาอี้อ่ะโอ้ขับบ้าไปอุ้งเสียงแกเจ้าก็ขมยาวอะไรก็ล้านนองนี่บ้ามาลาบี้โหอุทธรณ์อยู่ยันว่ากูโคเรมูเรมาขมยาปะปาเรลูบ้าดูจีอ่ะพอเรลูบี้แกขมยาตีบล่ะเจ้าก็อาณาเนี่ยมาเบี้ยเลยมาเบี้ยไปนี่นะขมยาลูกก็ไม่ยอมเดินลูบ้าลูเนี่ยทีนี้เจ้าอุ้งเสียงแกมาพงจีมูยอมไปสุดลู กูบ้ามาไม่ได้ยาเป็นเนี่ยน้าคุ้มมือเดียมาเสียบบางแก่อะไรเลยอันนั้นแกก็บาดเจ็บสุดมาตัวเนี่ยมันเจ็บทุกทีเลยเลยอาเจ้ามาจะข้ากับบาดเจ็บก็จะเป็นเช่ตัวก็เสียเช่เนี่ยตัวพับไปแล้วตัวตาแกบุเรย์ไอ้ดงว่าบาดเจ็บมาตัวทำเสียทั้งงานนี่ไม่ต้องเจริญวิ่งทั่วไปแกบุเรย์ไอ้ดงว่ากูอุ้งเสียงแกก็ใส่ยาแกอะไรน้าอุ้งเสียงแกก็บาดเจ็บกูไม่ดีเลยลูกด้วยนะโตแต่ละลู ไม่บีโร่เสียดเป็นนี่เนี่ยสูบมาไม่ได้บาดเจ็บก็เลยพยายามบีโร่มันมาใหญ่ๆตั้งทว่าเสียเลยอุ้งเสียงแกฮะใส่เสื้อตัวเดียวเช็ดได้บาดเจ็บก็ตัวยานเนี่ยเดี๋ยวเนี่ยสวยอะไรเลยมาดูดซะบาดเจ็บมากางเป่าตัวเลยเดี๋ยวเส้นเนี่ยบาดเจ็บบีโร่บาดเจ็บฮะอุ้งเสียงแกก็เข้มใจแต่นี่เนี่ยลักษณะเช็ดบีโร่เดี๋ยวข้าไปบูจันจีเนี่ยกี่หันตัวเลยไอ้ตัวที่น้าคุ้มมา อุ้งเสียงแกบ้ามาไม่ได้ยาเป็นเนี่ยเต้นสวดเต้นเฉยเลยตัวแม่อุ้งเสียงแกมาไม่อาณาก็มาจ่อแรงวันอยู่ไล่ปีเดียวพังขยันเราเลยไอ้เดี๋ยวมึงมาไว้กงเสียมาสิเช่นยาเจ้าอุลูจอดทำมาไว้เนี่ยช่วยอยู่ปีเดียวกงเงียอะไรตัวกูตั้งนานจ้าเลยตัวแม่หาบ้าตรงเนี่ยอุ้งเสียงแกรู้เดี๋ยวกูเดียวดูเจ้ามาได้อยู่อามูเรศสวดเต้นเจ้าตัดทีไล่จ้าไปไหมไอ้ลูกเนี่ยไอ้เดี๋ยวมึงมา แกอ่านเรื่องจ้าลูกเขยอะไรตัวแม่ไอ้เด็กมูจ้าอุลูจ้าทั้งงานนี้ช่วยเนี่ยเต็งเงียอะไรอุ้งเสียงแกมาลุงนี่เลยมาเจ้าแล้วกันชาจันบิดอเนเน่เจ้เพย์ยูเพย์ยูไอ้เด็กเจ้ากูเสียชาลูเลยแล้วสมมาไอ้เด็กเจ้ากูจะขาดอาเจ็บปีสันนัยอาเคบิดอตาเดมีมียาวคุยกันจะชาตันเอโก้ทอดได้ทอดได้ต้องลากันจ้าเลยตัวแม่อุ้งเสียงแกมาเจ้ามาแล้ว ตัวเนี่ยตัวอะไรพ่อแม่ก็ไม่จีมาด้าชาวกูพยังงานนี้เสียเล่ากันมาเจ้าที่เป็นพี่ชายไปด้วยตัวเนี่ยเทเน่ส่งยาชาเลยลูกพี่อยู่อุ้งเสียงแกเลิกขังไว้คนนั้นเสกูเนี่ยนี่รู้เลทเทกูเทไปจ้าเลยเนี่ยนี่รู้มันออกมาได้ซึมาเนี่ยบูจะเจ้ามาพี่ยังไม่จีเลี้ยดเลยตั้งงูตีเนี่ยอากูยังไม่พี่จ้าเลยพากันเลิกขังไว้คนนั้นเสกูรออุลูจอดแทงกู งาจะเผยไปดูสักจ้าเลยนั่นเสกุสนตัวบีตุลูพากันกูอเมียวิจารีเลยน้ามองน้ำมันสุดท้ายไม่บีโร่เนื้ออุ่นเนี่ยมาจูโร่กันเสียงงาเราจ้าเลยเนื้อดูกาโกบายเล็กๆง่ายก้าเข่งกูตุ้มยานเนี่ยละซาเลยกาปีอังเราอย่าเลยสบายพอเลยข้ามาจะเวทเดียวกูเพียงบีอุลูจ้ากูจะไหนเดี๋ยวเราสักแค่จ้าเลยทีนี้เพื่อนจะกังยางาตุ้มีเชิญด้วยเสียงบุลูกกันมองน้ำมันจะจูโร่เล็กกันอยู่
오예 마사예 살아가 젠장래. 아쿠체마 내야 아재티 빌레니레비. 또메 샤리로리 오드세지가로 마체나데이. 디네베 아쵸당 라니변디고 띠야래. 니누마 짠야마야 디메 디소 디더코네 디에체 디에쥐 디더체네 쉐이고 뚜라이다이 메이나이 샤라베. 루조 수두가로 네네야마호. 디네 더와이마 다콘사이 네메지두 피리래. 또마 아쵸래 카짠짠 아니 탈래 카짠짠네. 또예 뚜무지짠 무도하래 루란 랜라어 세일리아오 တဲ့တူတယောက်ဖြစ်လေတဲ့ဥစ္စာလုံးတော့ရာကဆိုတဲ့အတိုင်းအဲ့ဒီနယ်ကလေးတဝိုက်မှာတိုင်ပကင်းချမ်းသာနေသူဖြစ်ရမရတော့ရောက်ယူထားတယ်သူအကျွေးကိုယူမိသူမှန်သမျှအပေါင်းဟာမွေးစင်းကိုလက်မထိုးစာချုပ်ချိုးရတဲ့တူလေးတဲ့တော်မဲသူနဲ့ကင်းအောင်နေလို့မဖြစ်ကြတစုံတစ်ခုမင်းပြစ်ဆိုးတယ်များနေနာရီတေးအတွက်အကျဉ်းချက်ကြတဲ့အခါမှာငွေမကုန်ရမဖြစ်တာကြောင့်သူ့ထံကိုပြေးပြီးတော့ချစ်တလုံး
เมียเราเนี่ยไปด่านในตุเลยเลยแต่ฟังตู้เจ้าก็ยังไม่ดูมีากูเยอะจ้าลามยาตู้เรศเซจ้ากูจะบ่าวชายยังตัวสาวไปเนาะโอ้เจนี่บ่าวดอลาเจ้าตัวมาเดี๋ยวยังไม่จีบบ่าวที่เป็นลูกเรือปอดาเจ้าก็สู้ระบาขึ้นมาลูลูเจ้าก็พี่เนี่ยลูกเรืออากูเลยมันมาแกงกับจ้าไปเดี๋ยวไปยามไม่สู้ระกูที่เดียวตุเรือปอดาตู้สาวมาที่อายุบ่าวเจ้าเนี่ยเนี่ยมาเสกมึงกูบ่าวเจ้าอยู่ตัวบ่าเจ้าบ้านนี่บ่าว ทิ้งไว้เนี่ยจีบวังเราจะเอาน้ำมาพี่จะปีรับบ่ปีรับเลยเจ้าก็ขมยาลูกตานาลูเสนาเย็นเนี่ยพี่รักกูที่เป็นลูกเลยเจ้าพี่รับจะเสียมจ้าเจนเนี่ยน้องลูเนี่ยมีตัวพี่รับสามีดูมยากูเนี่ยน่ะช่วยด้วยกันเจ้าจะเดินละอ๋อพี่สบิลูกจะได้ไอ้ลูกพี่ลูกได้แต่แกยังสาวอยู่พี่สิตัวมโหอาณาอยู่พี่สิเจ้าอยู่ลามิจ้าดูมยากูรู้เจ้าจะเดินเนี่ยสาวสาวพี่มยากูตัวพี่รับเนี่ยน่ะเราจะอะไร อาจารย์ชินเนี่ยนาดายาเอาตัวบิดอเมียนาเราจ่าเลยตัวเมย์ตัวจวักเกมีเราเตะเชนจ่าลายคำมาแกเป็นไงดูเจ้าสิ่งอายุตัวเลยฮะเป็นอะไรสิโดตัวกับเราจันเนบีเจ้ามาเลยอากูเนี่ยยืดจีเลยถ้าเจ้ามีเมียนรู้จันเนลูเมียนาดีเมียนาท่านเนลาบิดอปูกัดอะไรเนี่ยมาสนายดูมีากูเลโก้เต้เนี่ยเอ็งโก้เต้เนี่ยนัวเล่สาชีเดพี่สิ่งมีากูเต้เนี่ย ทีนี้เนี่ยตัวมาตอนนี้จะช้าช้าตากันเลยถ้าเจ้ารู้เรื่องมาจะกันเอาชิ้นงาเราไม่จะทั้งยังจ้าเลยเลยไอ้ลูกเนี่ยตัวอโลชิได้มาเปรียวเชียงยูมาเดียสเวยอามุกงวยเนี่ยเป้าบีไปมันจีนายอยู่เลยดูแลตัวก็มาเพิ่มใจมั่งจ้าอาช่วงไปจ้าอยากดูจีพีเลยตัวเย่เข้มมีเดียปองเดชสันนิจังสุยามิมูเรียนงานเลยเชนี่เลยตัวเมย์ตัวฮะ ปัตุมาปมามาแค่ไหนแต่ยี่ไปยุบยับเชื่อเสียงอ่ะแต่ยานักข่าวต้องอ่ะตักเขียนอะไรตัวเมย์ตัวก็มันไม่ยุ่ยแต่เล็กเช่นตาพี่สิเลี่ยมยามมาป่าไปอยากคุยเช่นที่ใจเอาแกงก้อนนี่เลยนี่ดูฮะทำไมสายเนี่ยที่จำยังก็จุ้ยเนี่ยสายนี่เลยทำไมเห็นยายยาตาโก้ไปพามันมันตีไรแล้วส่งเย็นเนี่ยมาพี่ลายอยู่ตาแล้วสัตว์ตาบิดอทายอะไรยังไงโม่โชว์บีมังซาจูเลยบี เนนูฮะมาทุกอ่ะพอคบีรอเลี้ยงงูเต็มไปเลยตั้งงูตัวอีโบอุดาวารุเอ็มบะกุทวาลากันเลยมาทุกอ่ะตัวนกอ่ะตัวฮะมาทุกอย่างชีกับเชลเลยชัวร์เลยกันเลยลูดันดูดันรู้ฮะสุสุเนียพี่เนจ่าเลยคุยดันเรื่องจ่ายเลยคลิ้งงูดันเรื่องปาดีเลยตัวเมย์เนนูมาจ้าตาจ่ายอยู่ไม่มาทามิตัวอายุเนี่ยมาอุลูจอยเจ้ากิจสาวดาจ่ายอยู่แต่บุบุเนี่ยพี่ลากันเลยเลย อ้ามัยตู้รู้จังอ่ะสิงทุนเอาเงาลุ่มยาบ้าเช่นผู้จ่ารู้มาเลยผู้จ่อใจอ่ะจู่ไปมาเลยบ้าพงยี่สิมาแล้วแต่งงานต้องรู้เต้นเนจ้าบีฮู้ล่ะไปรับยี่มาเลยเลยมันได้บูแต่งงานต้องรู้เต้นเนจ้าแบบมาเอ๋เจ้าเลยเช่นผู้จ่าเลยจ้ากูยังพี่ติดกล้องมาเว้ยกูยังส่วนยังเห็นกล้องของสายอะไรมองดูงับพี่ดีรู้เลยพงยี่มีหายไปเลยเนี่ยนึกมาไม่เห็นเป็นเงาจินอะไรเลย ตัวเมย์ก็ตัดยาลายตัวเพื่อนก็เลยเลือดจะล้อตีตัวเดือดล้วนสุดลายเลยตัวเมย์มันเนี่ยโชคดีไปแล้วมันงูมีอ่างเสียดยาลายอ๋ออภัยอธิษฐานลูกมาทุรุมาเชื่อมันอยู่ลายบุอภัยตาชิโรเช่อากูเนี่ยมาทุรุเป็ดดีโดเชื่อมอยู่บีอ่ะไหม
ตัวมีมูเน่ตัวบีเช่นนี้มันเวดรูปเชก้าใจเสียส่วนเนี่ยแล้วนี่อะไรเลยตัวเจ้าเนี่ยเนี่ยมันมันดีกระดองกี่เพื่อก้ามันเดิมมันดาเนี่ยนี่อะไรเลยอะมาเจ้าดูกูบ่รู้เช่นพี่มาเลยก็เอ้เช่นนี้ขารับพี่รับปะมาทุ่งเสียมันเช่นมันดาเช่นมาส่วนยูดาเต้นเดือบจะลายอะไรตัวเดิมมามูมันมันเต้นส่วนเนี่ยลายเลยยูนี่เลยตัวเสียหาเลยตัวกูมามันกระโด เรื่องจริงเรื่องอ่ะยาวจริงยาวนี่เลยไอ้ลูกเนี่ยอุตส่าห์ว่าเราเองก็ยาวแล้วเลยดูเรื่องจอมยาเลยเองก็เลยเชื่อมันจะมาใช่เลยถึงโตตัวมาโหเจ็ดเจ้าเนี่ยกระเด็นเชื่อมันโตจีจะคุ้มมาไว้เพื่อทายเนี่ยจ้าเลยเอาหน้ามาเลยไม่มาจริงเงี้ยนั่นเสียสิแค่สุดท้ายไปแล้วจอดมีอะไรสักอย่างก็น่าท้าเนี่ยจ้าเลยเนี่ยนี่ฮะมาทุยเอ็งละกูสวยก้าไอ้เด็กมึงมาอย่างอุสุเดียมาเว้นทางไหนเลยเลย กระเด็นจีบออกมาอังสุฮะยาวจ้าจริงเงี้ยมีอะไรสักการ์ดนี่เลยช่วยอะไรก็ตัวเสียอุณาตัวฮะสักการ์ดทั่วเลยพี่รอไม่ไล่เงี้ยไล่สอนกันจะไล่ไหนอังสุเนี่ยมีมามันเจ็บไปปัจจุบันแล้วแต่เล่นเช่นนี้จ้าเลยเนี่ยว่าองค์กูรู้ยังอะคุณจะมาพี่รู้เลยยังพี่รอผมว่าเราชุดเราไม่รู้จะรู้จ้าเนี่ยเขาเดล่ะที่ผมว่าเราสุราฮะพี่ละไหนบ้างมั้งล่ะ เจ้ารู้พยาหอดอะไรบูดาบาดอะไรสุรพี่ไหนบ้างมั้งล่ะพี่ไหนมาเลยเขมียะเจ้าหนูอยู่สาวพี่ยามเมื่อสายน้อผมว่าเราสุราเซมพบเอาเจ้าหนูรู้พยาหอดมุกเกเรตยารีเดนาบิดาจ่ายเหลือเบ็ดเท่าไหร่ฮะเป็นเนี่ยมาหูดาเบ้กูรู้เรื่องมาปะเจ้ารู้พยาหอดอะไรล่ะแกมาตัดดีวิบัติดีเดือดฮอตอะไรฮะแต่เดี๋ยวว่ากูแกงก้ามาพี่เป็นไหนนะเบ้ ลูกเรียกพี่เป็นลูกชายหรือมั้งมาเข้าไปเนี่ยเขาแกอุ้มไม่ชิดเอาเจ้าหน้ามาไปบอกเขมียะที่กันเดียหาเลยพี่เอาไม่สวยเจ้าเจ้าหัวมาเลยแกสุราฮะจะแกชี้จะแกเข้ามาในสุราโอเลยเจ้าหน้าไม่ยอมจีบีดาบะถ้าไม่เอาคู่รอเจ้าหน้าจะจะน่าตีเสียบีดอสิ่งมันขนาดเดียวเขมียะจะคู่แบบเจ้าเจ้าหน้ารอเพราะว่าเด็กแกโอ้จะพัฒนายงจีเลยเดียหาปุ๊บไปก็จะเกิดตัวก็เจ็บจีบเฉยเลย พอดูเห็นปาลีจอมาพยายามหาทางแก้เลยจนว่าเจ้าบุรุษคุชชี่บาร์เลยถ้าเจ้ามูเนเน่ปัญญาชีตรีพิเคสุราลูแต่ที่จะจะส่งเดินมาเขมียะเอ้าหูดาบาสียาดูเย่ที่เลือดสุรอคุชสียาลีจวนาลูฮะมันนี่เลยสียาดูอ่ะลักษณะจะทายาละใจอยู่ๆจวนนี่ลูเลยไปหาอุ้มเลยกูว่ากูเลยเส้นทางอุ้มมาปะลูจีเดียวก็เจ้าเอ็มบีโรอังสุบกันนี่ก็จวนอะไรดีเลย เอาหน้ากูมาขนาดด้วยบีโร่แต่ตรงเดียวก็เส้นทางเดินลงนี่เลยน่าเดินจ้ามาถ้าพี่อะคุบงวาระลูบีเช่นอะไรดูสิกาพี่สิรุ่ยเต้นเต็มบีโร่เสียงด่าเรโก้กูยิ่งยาวไปยามเมื่อสระแต่ยาเรสูญเนี่ยตบบอลละไอ้ลูกมีอะไรเลยที่ลูกเต้นได้มาตั้งยามเมื่อลูมาสรุปบีบเอาเขมียะที่เกิดสักกูน่าจะมาจะน้องจะพี่ไปเลยไปเลี้ยงเชื่อมยาบเอาไหมอะคุรอ จะน้อยจะทำออกมาไอ้ยิ่งจะลังเกล่ะจะเพื่อตาจะเพื่อมูยังบีโร่มูน่าหน้าพี่นี่เลยเขมียะถ้าเจ้าจะคู่เลี้ยงตัวรีบจับบอกกันอะคุณจะมาพี่ฮะเชิงกันลูตุ้มยังจะมาหูดอกเขมียะจะแกลูเลี้ยงแต่ตำรานางเงินดอจีพี่นี่บีถ้าเจ้าลูด้านลูได้ฮะใส่ตัวลูติดด้วยพี่อ๋อมวยนายจับวิ่งจีเลยอู้รู้จะน้อยรู้ฮะลูเลี้ยงพี่สุรายกางซาลีไม่มาหูจ้าดีบุ อุซาลุยเองอุซายังแกสุดลูจะแกลุเลยยะยาตาโก้ขันซาเจนใจปัทมานายเงินรวยจีดูเตสากูสังติโยเดบีโก้บาลุลูนายเงินรวยจู่ก็เลิกด่าไปโก้บาบิบจูนายเงินรวยมาชี้จ้าเลยดูแลดูแลยะขันซามุโก้พิวดาเวสุราอเมียเก่งอังบิโดใจเอาใจตังโอเดียโก้น่าเลยจ้าทั้งยะสังยะนายจ้าบ่ยิจีบาลีเนนูฮะน่าทางกังงเน่น่าทางเนีย อาเชงเราจะดูดีกว่าแต่ที่มุจูมีรอบีตัวเบน่ามาทายนี่เรามาชัวร์อะมาโมชูลาบีเจ้าจ้าบาสุรุปจุไลมาเอลูสุก้าทะเลยาโรเลยปีน่าอุตาวาตมีช่วยเล่ทายนี่อากูเชงเกะเคเลยช่วยเล่ยงาดาวเล่บอมาลาเอ็งบอมาลามีไรเดย์ช่วยเล่กาเอ็งบอเจนท้าจังพี่อยู่ตัวอยู่ปีเดย์เนนูจูบีรอบจะลาเกเลยเอ็งมาเอ็งนี่เจ็บจุดเดย์ เสียงยาวเนี่ยเลยบีเนื้อเนื้อสกัดทั้งจอนี่เลยให้กามะยี่ดีเนี่ยบาลีเวลาเกิดเลย
아이노 세인가 사가 쳐비로 아이엔 싸미라이데 나라 밤은 뭐에 난게 봐오 까마예 나비길에 사글이네 아유디 쟤동글이 냐바베 나마 빠싸 며며사사 유무도안아이네하 바 며며사사 웬난링마레 내니와 세인고 사가 쳐예 쥐어라레 짱오 클라우 쇠보고 차라이데 เปลาะทุกกะเลโกเนอูเนมัททุโรโกเปไลเดจางโกเอ็งบอเต็มพี่รออุทาไลเดอาลองสุทายพี่เปลาะซาจาเดเนนูเยเสยแท้มาตะမျိုးဖြစ်နေတယ်အเจ้าမှာအောင်ဆိုးရဲ့ပြောပုံစုပုံနဲ့ရုပ်ရည်ယူပကာရကိုနေလေကတစ်ကြိမ်ယခုတစ်ကြိမ်တွေ့ကြုံရတာကြောင့်ဖြစ်နေတယ်နေနူဟာအောင်ဆိုးရဲ့ခံ အပြောဆိုများကိုစဉ်းစားရင်အပူဒုက္ခတွေနဲ့၆တိလျက်ရှိတယ်သူဘဝမှာအောင်ဆိုးရဲ့တတင်းကဖန်အာယုံကြောင့်ဘာလို့လို့နဲ့ဆိုပြသလိုဖြစ်နေလေတော့တယ်အောက်မဲဓာတ်နဲ့နှင်းနှူးရင်ဥတာဝါတို့တော့ကန်ထူတာပဲဟိရန်ကွာသူ့တူကသူတို့ကမစားဘူးလားလားဆိုပဲသူ့တူကလည်းလူကြောဟိစောစောကငါတော့မှသွားကြည့်ခဲ့သေးတယ်စင်ရင်ဟာဘေဘက်လက်ထဲမှာပဲလို့များကိုထည့်ပြီးတော့ညာဘက်လက်ကလေးနဲ့ ပဲလို့တစင်းချင်းယူပြီးတော့ဝါနေရကနေဖြတ်ပြောလိုက်တယ်နင်းတို့မှသဘောကျတယ်လို့ဖြစ်လာမိတယ်ဟုတ်တယ်ဗျကျုပ်တောင်အခုမြင်ခဲ့ရသေးတယ်လူကြီးကတိတ်ချောတာပဲကိုကြီးနောက်တွင်းနဲ့စကားပြောနေတယ်သူတို့နားမှာလဲလူကြီးတွေဝိုင်းလို့ပြီးတော့မိမကြီးတွေရလဲအောက်ကထိုင်နားထောင်နေကြတယ်ဟင်ဟုတ်လားတလို့ဆိုဟဲငါအမနဲ့လိုင်မသွားရဘူးကြည့်ကျင်လိုက်တာဘယ်လောက်ကြီးပလဲ မကြည့်သေးပါဘူးအသက်20ကျော်အစိတ်လောက်ပဲရှိပါဦးမယ်နေ့လေကဒုန်းနဲ့မြို့လာလှဲစခန်းကစားတွေ့လာတာအေးဒုန်းတောင်းတင်ပေးလိုက်တာသူ့လဲပေါ်မှာပေါ့နင်းတို့ဟာစင်ရင်ကိုကြည့်ပြီးတော့အသားယူလိုက်ရတယ်ပြောရသည်မှာလဲအရသာရှိလာတယ်ဘာကြောင့်လဲဆိုလို့ရှိရင်အောင်စိုးကိုသူကစင်ရင်အရင်ဥအောင်တွေ့မြင်ခဲ့ရတာကြောင့်ဖြစ်နေတယ်စင်ရင်မှာနောက်ထပ်စကားပြောစရာကုံသွားတာကြောင့်တိတ်ဆိတ်စွာတော့ပဲလ
ni de. Pe di ma, pa ma wen jo bo ma ya. Ni nu ga lo, tui ga ngay ga ni mi lo de. Oh, ni nu ye, di ni ulu jo ro la de a jao, ni u ma bjo u la. Eh, tamen sa ro ma bjo bi bi. Da jao, nga tek se nye da bai e. Se yin ga pao mi lai da jao, ni nu ma, se bia le bia ne, bia bjo lai li de. Amma bian le, e di kai sa toa, tu se nye ne ge de. Say mnye ba ne ga ma ye, ni u ga taku bjo zi a shi ba de. Nga bjo la ni da bo tu yin o, ni de ka de se chan da do ma be. Bamiya bjo zi a shi do le, say chan da ya me so yin bjo zi a bamiya me, wan da ya o. Say yin ha, ma tu yin mian na ne, ne u yin mian na gu ta cha zi ji bi do. Hai ba ba ji go yin ni lai de. Ne u ne ma tu do ma, ba ma tu ma bau da jao, say yin go da bjian bi do ji ni ja le. Ne nu le, ba ma ma ti yu. เสียงโกดาเปลี่ยนจิเนมิเลยเฮ้กอมะนี่ဥစ္စာကလည်းဘာလဲဤဒီလောက်ရည်နေရတာကပြောမှဖြစ်လဲပြောတာမဟုတ်ပဲနဲ့စင်ရအတန်အကြောင်းတခိခိရည်နေပြီးမှအောက်ကိုဆင်းလိုက်ကဒါဖြင့်လာဤအောက်ကိုခဏဆင်းငယ်အောင်ငါတို့တို့ပြောမယ်လို့ခေါ်တယ်နင်တို့လည်းစိတ်ဝင်စားခြင်းမရှိလာတဲ့တိုင်အောင်ဘာများလဲဆိုတဲ့အသိဉာဏ်စိတ်ကြောင့်ဆင်းလိုက်မိတယ်နောက်ကနေမတူကဆင်းလိုက်လာတယ်ဟဲ့ကောင်လေး မလိုက်ခဲနဲ့နေရဲ့ဘဲမမတော်ဒီနားတင်စကားပြောမှာဟုတ်တာပဲမှတ်သူကနေရတာမဟုတ်ပဲနဲ့စေရင်ကရောနှင်းသူကပါဟန်တလိုက်တာကြောင့်မှတ်သူမှာရက်ပြီးတော့ကျန်ရစ်တယ်စေရင်ဟာအိမ်နဲ့သုံးလေးလံကွာလောက်တဲ့အထိနှင်းသူကိုခေါ်လာပြီးမှတခြားမဟုတ်ပါဘူးအေးဥလူကျော်ရဲ့သားကိုသိဟာကညီကိုမြစ်တာရှိတယ်တဲ့ဒီရောကိုလာတိုင်းညီကိုမြင်ရတော့သူမျက်စီထဲမှာ ဘလို့ဖြတ်လို့မှမရတော့ဘူးတဲ့အေးပြီးတော့ညီတို့ပေးစရာရှိတဲ့ကျွေးကိစ္စအတွက်လည်းဘာမှမပူနဲ့သူ့ဖေကဘာပြောပြောသူ့လဲသလိုကြည့်လို့လိုက်လိမ့်မယ်လို့ပြောပါတယ်အေးအဲ့ဒါညီဘလို့သဘောကြလဲအဲ့လိုငါကိုကြားလိုက်ရတဲ့တပြိုင်နဲ့တကိုယ်လုံးထုခွနဲ့ဖြစ်သွားကညလုံးများပြာဝေပြီးတော့ချက်သိမ့်တွေဖြန်းခနဲ့ထားလာမိလေတဲ့အเจ้าမှာဥလူကျော်ရဲ့တာမောင်သီးဟာမှာ သူ့ဖေနာမည်ကြည့်တယ်လောက်သူပါတရင်ကြော်စောနေသူဖြစ်တယ်မိဘပြည့်စည်ရှိတဲ့အရှိန်နဲ့အပေါင်းအသင်းများရဲ့ရွာတကာကိုလှည့်ပြီးတော့ကစားဝိုင်းကြီးများကိုလည်း
อาจจะได้แค่เลี้ยงชีเลยเนื้อเรื่องการจีดูยาโกเลยมันจะมันจะลาบีโร่เพื่อการแค่เลี้ยงชีเลยลูกมาลูกแดงลูกยี่จอดยาวชีเลยตัวเพื่อแก่ตัวใส่ทะลุทะเล็บชีเลยนักการเมืองสองจังต้องมาเมื่อเดือนลูกตัวเนี่ยบริบูรณ์กับชีตัวมันทำยังไงประตูมาตัดดาวกันไม่ยาวหรอกไปตัวเย่หน้าสวยหน้าบ้านละบ้านเสียงยังไงอาทิตย์สุดอาทิตย์เช่นตัวเช่น มาชิมละเขย่าซีมันเป็นเลชิจารีไอ้เจ้าตัวอยู่เนี่ยตัวพิจิกงจังไอ้เนี่ยด้วยมาชีเลยมึงเลี้ยชั่วละลายมีอะไรตัวมีเสียใจมีเลยตัวอะไรไม่ยอมมาเก่าเว้ยมีดอกใช่เลชิเลยใช่ดอกยาลูกเสียงจะฆ่าเสียงจะฆ่าเบี้ยวเจ้ามีอยู่ใช่ดอกเต็มมีน้ำที่เดียวมาหัวเดียวลูกเราไม่มีเจ้เว้ยผิวเสียเจ้าเว้ยเนี่ยเจ้าเต็มมีดอกพันเจ้าหน่อยจะพันพันยับจามีกา ตัวเชี่ยไปเดินจีดด้านเนี่ยพ่อมาไม่ชนะเราไปเนี่ยหนูว่าไอ้ตัวเด็กนี่กูเป็นตัวเล่นเล่นยังสาวดูตัวเล่นลูกยังสาวในจ้าราจ้าจ้าบุญน้าว่ามองที่หาบุตรด่าเลยเจ้าว่าหนีกันเลยไอ้ด้วยอยากคุยตัวไปกูเสียแล้วเลยแต่จ้าราเนี่ยเดี๋ยวนี้น่าเชื่อไปด้วยจะดีเพื่อนจะกลงเสียงไปด้วยเชิงอ่ะทุกอย่างจะตัวเราเลยเลยโอ้เสียงเย่เป็นเรื่องมหัศจรรย์เงาลาบอยู่อะไรจ้าบ้าดีเจ้าเงาลาไม่เจ้าบ้านเนี่ย ที่ดูที่สามชิบูสระนี่ติดด้านเนี่ยไอ้เขาเด้ยี่เบี้ยวเดือดที่สามชิบูสระไม่เนี่ยถ้าไม่แม่ตัวก็พยายามจะจ้างจูยี่เบี้ยวเรื่องเนี่ยเท่จริงมีเดียวเบี้ยวตัวอะไรอีเสียงเย่เนี่ยงาหาตัวกูจะเกิดต้นหาลูจะเกิดติดสูยูเมสระเจ้าไล่ไปเลยอีแต่เป็นการจ่ายตัวเราไม่ได้อีตัวบ้าเสียงเย่ที่ลูกจ้างจูเจ้าเลยสังหารกูยี่โมลูชงบลีเลย งาโร่ชีสาเปล่าเราไม่เจอมาหูนาบีโร่เจอมาบีบ้าพี่สิมีนาชีดามเฮบุเรนี่มามาเนี่ยไหนมาโตยงจ้าไหมงาโก้เชนดีสกามยูโร่เราไม่เสียพันเนี่ยตั้งเงี้ยเนี่ยหนูฮะเปล่าเปล่าสุดๆชักคะแนนเปลี่ยนเลยกันเลยเสียงเลยเปล่าไม่อยากบ่มบ่อยเลยเลชัวกันเนี่ยหนูน่ากันเนี่ยเปลี่ยนอะไรล่ะเลยเลยคลาสสวยกันเลยว่ามาเปลี่ยนไทม์มิจาร์เลยมาทัวร์เสียงเนี่ย เนนูยังไม่น่าอุตส่าห์จะจีบอยู่อ่ะแค่แค่นี้ก็ไม่เสียขมยาเปล่าเลยเจ้าดีเลยเปล่าเจ้าก็มาเปล่าเจริญเลยอ่ะขมยาเจ้ามาโอ้เป๋ก้อนนี่ลักษณะเลยขมยาใจขมยาอยู่ไรบ้าล่ะไอ้ลูกโดดตาโมหันเนี่ยท้าบีโร่ยันจุเลยเลยเสียงมาจีนี่เลยโอ้มาทัวร์บาปเชลูกูจะจีดูยันแสดงเปล่าอย่างเลยไอ้ลูกมาเปล่าอย่างไอ้ลูกเนนูก็สมมาเลยเลย ไอ้ลูกเนี่ยอาจารย์จ่ายตัวเราเสียงนู้นเสียบีทับยันตัวเลยเนี่ยนี่หนูมาตัวเองตัวเองอันนี้มีเสียงมวยเนี่ยใจเลยเนี่ยตัวเองมองจ้าเกเรนั่นแค่เพียงอยู่นี่หนูมามีบัวจ้ามาใส่ตัวเองตัวเช็ดบนนี้อะไรไอ้ใช่ไหมมาเต้นใจยาวเลยเนี่ยไอ้มาประตูมามาชี้จ้ามาชูเล่จ้างหัวตัวเลยบีนี่อุเล่แต่ที่เหี้ยคู่ตัวเลยเนี่ยไปดีมาช่างเกลี้ยมาอภรณ์เนี่ยก็ใส่ยันไล่ตัวเลย มาเต้นใจมามีโบเล่ก็เวลาเลยนี่หนูยี่บ้ามาเช็ดเลยพี่บ้ามาช่วยดูดูมาเช็ดหน่อยบ้ามาเต้นใจเอ๊ะทำไมคุณมาจ้าลูเห็นจุกเลยเต็มเลยลูกก็ชิบาดีเลยมาเต้นใจอ๋อบารุเช็ดแค่เดี๋ยวนี่หนูฮะมีโบมาพี่โอพี่เอฟซีวีมีดาวมีอันยี่นี่เลยเทียนสามยังก็สู้กันมีโบจ้าหมอบีโร่เห็นจุกก็จีนยังก็เนี่ยเปลี่ยนเปล่าเลยเด้งานเลยบ้ามาเช็ดอะไรบ้าอีอะคุณมาทำไมเอาเงี้ยบีโร่เนี่ยทักกันยังรักชิบาดีเอ๊ะ โจ้เองก็หาโก้อุตาวารุก็ช่วยเรียกชาวบีอาศัยไว้เพื่อเป็นสมาค้าเลยลูกตัวเล็กกับแม่งก็ได้เนี่ยที่เป็นไปด้วยตัวเพื่อเป็นอย่างไรเอาเลยยี่รู้ไปกูตัวเพื่อเป็นสมาเจ้าร้านเนี่ยแล้วเพื่อนี่อะไรอีโอ้เขาล่ะมาเต้นใจบ้าด้วยสิสิจ้ามาเลยเลยโจ้บ้าเจ้าเลยเลยเขาเอ๋ยเด็กก็เพื่อใครนั่นเนี่ยตัวบ้าเลยเขาเจ๋ยเอ๋ยอะไรยี่รู้เลยทำไมสามีลาใจเขาเก๋เบิกุลายมาเลยมาเต้นใจ อุตาวารุเองกูไล่มาป้าอีโออุตาวารุเองกูล่ะเขาเกี่ยวกับลากันไหมแต่เนี่ยยี่รู้งาลูเลยเอ็ดเด็กกูทำไมจะเนี่ยเล่าโตเองกูไปจีบบุตรเนี่ยมันเองจังอาสูอุจิทุรงาทำไมจะเนี่ยไปจีบบีบีทีนี้มันอะไรทวีสารุโตเองกูไปจีบมาเลยเขาเกี่ยวกับเดินใจยี่รู้ส่วนยี่จุดดูเองกูยาเลยทำไมจะเนี่ยสิ่งเดียวไปจีบยามาบัดโตมาเดินใจดูอ๋อไปเล่าจีบมันสักกูเดี๋ยว
Okay, tapi cerule, mana cerunya ni gua cuma do. Hei, apa sih, bapa kau mau masih bu? Di jalan ya, kau mesti lo. Uburom ya, wadah tenai do. Tapi dalam ni macam mana bu? Macam jalan ni songja ya, no? Eh, songja apa? Uburo, di ni wadah tenai macam apa? Hei, no, ada gua hingga kau ni cuy ya, apa? Jangan umai, tapi sabi do dah, mimi ni, tapi yang lagi, ngaji biar ini gua show pelak umai.มาเดินใจฮะเจ้าเย็นส่วนยันท้าบีจะตัวเราเองนี่นี่มาเก้าเนี่ยบีเขาแก่เขาแก่ไม่บ้าบุลาแก่บ้าไม่รู้เสียโยกบ้าเจ้าสบีจะใจแค่เลยนี่นี่ยังใส่เท่ามาอังสู้กูอันนี้ตัดยาเดี๋ยวสิแก่ยามาทีนี้ทำไมสาบีใจมาสิเวลเอาเย็นแต่ยาลงไปเดี๋ยวตัดยาหน้าจังเอแก่โมชาดีลูฮะดูยากเลยกูแต่ยาฮอร์โมนเนี่ยดูเลยตัวยาดูนายายเลยเก้าหน้าเบ้ตัวหอมเนี่ยตัดยากา ดูกูโจชิมาที่อาเป็นนิมาเบย์ท่านเนี่ยดีลูฮะดูเบสยาชิอาจูเกลิมยามาเปียอ๋อเลวเป็นไงเนาะก้าวมาเบลูตัวเองตัวเองอ่ะตัวเราอยากปูกเลือดตัวเอกวายยันจังจานเอมีเลยไอ้ท่านเลยตุ้งใส่เทมาอังสู้กูอาทุจีเจนมีเจงอ่ะอังสู้พี่ตัวเมียสกาลูกูน่าทางลุลาเลยอังสู้เย่ตีนิ้งแค่เนี่ยเราจะไปได้เลยเราอยู่แต่ในจิโก้จีเลียมีลูกชูซาลุลาเลยตัวพ่อสิเวลาไปเจ้า เชียงกันตรงยืนเรื่องกูจ่ายอะไรเนี่ยมาชาร์โรบีอายุห้าสวยมีดูเชียงอพยพมาเนี่ยนะสุดด้วยกันอาตาตั้งเงี้ยพี่เนี่ยได้ดีมาหกบาลาป้าเมื่อสุริชเนี่ยกันนี่ปรีดาดีด้วยจิตคาเดนซ์สับปีเกล้าโร่สายดูไม่เอาเย่โมเอาไม่เปลี่ยนเลยไม่ยาเลยเสวยสาบไปเสร็จแล้วเลยอ่ะไปเนี่ยกูเดนซ์สับปีเกล้าไปเสียปาริกมั้ยนั่นก็เข้ามาไปตรงกูเสร็จเดนซ์สับปีดาวมาโม อภัยตรงนี้ปริดาจียาสละสามโยอภินาเซนจาบังคุณยาน่าเสียบีเกจารีปริดาเดียวเชนซีกุจิสุทุเบตินชิวานิคุณยาปริดามีอารมณ์ไหมสิเชนอาเจกุยเจมาเจเนปิดตรงนี้บิดอสันนันเนบวัตถุจันนิจาบังคุณยา